สวัสดีจ้า มาพ้อกันอีกแล้วพี่น้องกับช่องอีสานกินโฟม มื้อนี้พาพี่น้องมากินตำซั่วหมึกกล้วย กับบรรยากาศฝนตกคือเก่าพี่น้อง มีผักกระจอง มีสะตอคือเก่า มาจ้าพี่น้อง แซ่บๆ นำกัน บ่ต้องเว้าหลายยายห่าง ท่ามกลางบรรยากาศฝนตกคือเก่า หมึกกล้วย แซ่บมาก เทลง เทลง ฝนก็เลย ตกแฮงคักค่ะพี่น้อง ตกแฮงคักแฮงแน่ กินแข่งฝน แซ่บมาก สุดยอด นัวเลิศประเสริฐศรีคือเก่า แซ่บแฮงพี่น้อง ฝนก็แฮง พอฝน กินแข่งฝน เอาล่ะพี่น้องเอ้ย ขึ้นลง ขึ้นลง แซ่บคักพี่น้อง ต่อ สำหรับมื้อนี้ก็อิ่มอีกแล้วจ้า ขอบคุณเด้อพี่น้องที่การติดตาม ทุกกำลังแรงใจ ทุกไลค์ ทุกแชร์ ทุกแชร์ค่ะพี่น้อง ผู้ใดมักคลิปนี้ ชอบคลิปนี้ก็ฝากกดไลค์ กดแชร์ กดติดตาม เป็นกำลังใจให้ช่องอีสานกินโป่ม ช่องน้อยๆ นี่นำเด้อพี่น้อง ไปพ้อกันคลิปหน้าคือเก่าจ้า เด้อ